อุ้ย ตัวนี้ก็มีครับผม พี่ ตัวนี้ก็มีครับผม นี่ ตัวนี้ก็มี นี่ นี่ อุ้ย สาม ตุ่มที่สี่อยู่นี่ครับผม โหด พี่น้องเดียวนะ ปาด พี่น้อง หักเอาเลยเด้อ อู้ ยาวขนาดครับ ถ้าเราหาดึงสิง่ายกว่า สวัสดีครับผม วันนี้ก็สิพาไปเก็บเห็ดครับผม เห็ดโคนนะครับ ว่าหม่องอีกหม่องหนึ่งเนาะ ว่ามันสิขึ้นบ่ครับผม ไปเบิ่งนำกันครับผม ว่ามันช่วงนี้ก็ ทันบ่ออกคือบ่ออกแล้วครับ ช่วงสุดท้ายแล้วครับผม ช่วงนี้ก็ เราไปเบิ่งนำกันครับผม เผื่อมันขึ้นครับผม ไปดูนำกันครับผม ครับผม ปีที่แล้วผมเก็บอีหม่องนี้ครับผม แต่ว่าเบิ่งคือมีฮอยเพิ่นเก็บครับผม เนี่ย มันมีฮอยคือดินมันแตกครับผม เนี่ย นี่จังซี่มันมีโพรงข้างในพี่น้อง มันบ่แน่อาจจะขึ้นพี่น้อง แต่มันแตกอยู่บ่นี่ พี่น้องเห็นรอยดินแตกครับผม เนี่ย นี่ มันเป็นคือโพรงกบพี่น้อง คือปกเขาไงนะ อันนี้บ่แน่นอน มันอาจจะแตกก็ได้ อาจจะขึ้นก็ได้พี่น้อง อาจมื้อหลังอยู่ นี่สิขึ้นแน่นอนครับผม ผมคิดว่านะ หรือผมเดาผิดวะ พี่น้อง มันแตกจังซี่นี่ขึ้นได้นี่ นี่เป็นจังซี่ บ่ มันมีแตกครับผม นี่ รอยแตก ดินแตกนี่ นี่ โอเคครับผม เผื่อมันเจอครับผม ปาด พี่น้องขึ้น เฮ้ย พี่น้องขึ้นแล้วครับผม ปาด พี่น้องขึ้นแล้ว ขึ้นแล้ว พี่ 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 โอ้ พี่น้องมันขึ้นหม่องนี้ นี่มันอยู่หม่องนี้ พี่น้อง ว้าว โอ้ เด็ดออกจักหน่อยพี่น้อง ภาพบ่งามเด้อครับเด้อ พี่น้อง นี่ นี่ นี่ครับผม นี่ครับผม ปาด พี่น้องขึ้นแล้ว ขึ้นแล้ว เฮ้ย พี่น้อง จักดอกนี่นะ เอาละบัดนี้ จักดอกนี่ 10 กว่าดอกบ่นี่ จักดอกนี่ ห้า สี่ ห้า หก 10 กว่าดอกครับผม มันต้องมีหลายกลุ่มพี่น้อง ถ้าเบิ่งมันมีหลายกลุ่มอยู่ ค่อยๆ ใจเย็นพี่น้อง ใจเย็น ใจเย็นครับผม ใจเย็นครับผม เฮ้ย แถวๆ นี้แหละ มันก็มีแถวนี้แหละ ครับผม ไปหา ใจเย็นครับผม ใจเย็น มีอีกบ่วะ มันต้องมีแค่นั้นบ่วะ ถ้ามีแค่นั้นก็แย่อยู่ดิ โอ้ย พี่น้องอยู่นี่พี่น้อง พี่ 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 ป๊าด โอ้ย ตัวนี้ก็มีครับผม พี่ ตัวนี้ก็มีครับผม นี่ ตัวนี้ก็มี นี่ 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 อุ้ย สามหม่อง สามหม่อง สามหม่องครับผม หมานอีกแล้ว พุ้ย โอ้ เสียดายแดดมันส่องครับผม ภาพบ่ค่อยงามนะครับเนาะ อันนี้ก็งามครับ แต่ว่าแดดมันส่องครับผม ป๊าด พี่น้อง ได้อยู่พี่น้อง หลายดอกอยู่ พูนแหม อู้ มันดันขึ้นมาเลยครับผม มาแตกระเหิดขึ้นมาเลยมา อู้ หลายอยู่เด้อพี่น้องนี่ครับผม ป๊าด พี่น้อง หลายอยู่เด้อนี่ โอ้ พี่น้อง พี่เนี่ย งามอยู่เด้อนี่ โอ้ย พี่น้องเก็บ พี่น้องเก็บ มันมีสี่กลุ่มครับพี่น้อง ผมว่ามีสี่กลุ่มอยู่หม่องพุ้น ผมบ่เห็นครับผม เดี๋ยวไปเบิ่งนะครับเด้อ นี่ครับ กลุ่มที่สี่อยู่นี่ครับผม ผมบ่เห็น มันเกือบเหยียบครับผม เนี่ย อันนี้กลุ่มที่สี่ครับผม ขึ้นบ่หลายแต่ว่าก็ขึ้นอยู่ครับ ได้สี่กลุ่มครับพี่น้อง สี่ฝูง สี่ฝูง ไปพี่น้องไปเก็บกันเลยครับผม มา โอเคครับผม อันนี้ยังคือบ่ขึ้นมานี่ โอ้ อันนี้มันบ่ขึ้นครับผม ดินมัน ป๊าด พี่น้อง โอ้ คักขนาดครับผม ถ้าเราหาดึงสิง่ายกว่าพี่น้อง บ่ต้องไปขุดเอาดอก ขุดเอามันก็กินบ่ได้ดอกข้างล่างพี่น้อง ไอ้ตัวนี้เนี่ย อันขุดไปก็กินบ่ได้ดอก นี่ครับผม นี่ เอาส่ำนี้พอ กำลังแซ่บ อันเลิกกว่านี้บ่แซ่บแล้ว กินบ่ได้ มันเหนียว นี่พี่น้อง อันนี้กินบ่ได้ดอกหม่องนี้นะ บ่จำเป็นเลยครับผม อู้ นี่ ส่ำนี้พอดีครับผมนี่ กำลังงามครับผม นี่ เอาส่ำนี้ครับ กำลังงาม นี่ ดึงเอาจังสีงามกว่า พี่น้อง อุ้ย พี่น้องพู้นเนี่ย คักขนาดครับผม เอ้ย พี่น้อง ป๊าด โอ้ พี่น้องกำลังขึ้นมาใหม่ไหม โอ้ย พี่น้อง อู้ ลึกขนาดครับผม เอาแบบนี้แล้ววะ พี่น้องเอาเบิ่งอันนี้เด้อ เอฟซีบางคนบอกว่าเสียดายขา หนูบ่ต้องเสียดายครับ ข้างล่างมันมีแต่เหนียว มันกินบ่ได้ดอกครับพี่น้อง เอาส่ำนี้กำลังแซ่บเนี่ย ครับผม นี่ครับผม นี่ผมก็เอามาพี่น้องเก็บ ครับพี่น้อง อู้ ครับพี่น้อง อื้อหือ พี่น้อง ปุ้ย คักขนาดครับผม ป้า อันนี้ดึงขึ้นเลยพี่น้อง ดึงขึ้นเลยนะ ลองเบิ่งมือนะ ป้า บ่ขึ้นพี่น้อง บ่ขึ้น บ่ขึ้นครับผม โอ้ ขึ้นแล้วครับผม อ๋อ พี่น้อง พวกเนี่ย อื้อหือ ป้า พี่น้อง เออ คักขนาดครับผม กองที่สองครับผม นี่ขึ้นมาบ่ไหวปะนี่ ป้า พี่น้อง ขึ้นมาบ่ไหว โอ้ พี่น้อง ขึ้นมาบึ้มเลย ปาด มาซ้ำนี่พี่น้อง โอ้ เนี่ยสิก็มันบ่แซ่บเลยพี่น้อง มันกินบ่ได้เลย เป็นจั่งซี้ มันบ่มีประโยชน์อันนี้ ถ้าเราเอาซ้ำนี่พอครับผม นี่ครับ ไปแล้วครับผม งาม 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 ป๊าด นี่งาม งาม มื้อนี้พี่น้อง ป๊าด พี่น้อง ปวกยังอยู่อยู่ พี่น้อง พู้นเนี่ย ป๊าด พี่น้อง หักเอาเลยเด้อ เอาแบบนี้พี่น้อง ป๊าด งามขนาดครับผม ป๊าด อู้ ยาวขนาดครับผม ป๊าด นี่ โอเคครับ ป๊าด ไผมาเหยียบเนาะ นี่คนห้อยคนเหยียบพี่น้อง เหยียบเห็ดเนี่ย มันนอนมันเลย บ่เห็นมันนอนน่ะ โอ้ย เห็ดซ้ำนี่ล่ะพี่น้อง เล็กกว่านี้บ่งาม บ่กินบ่ได้แล้วมัน ป๊าด พี่น้อง มันนอนอีเออยู่ ขนาดนั้นพี่น้อง อุ้ย พี่น้อง ป๊าด พี่น้องเอ้ย หลุมที่สามผ่านไปครับผม งามขนาดครับผม พี่น้อง โอ้ เอา มีดผมนะ โอ้ย เนาะ นี่ครับผม อื้อหือ พี่น้อง โอ้ ดึงเอาสีเลยดีกว่า ครับผม บ่ต้องแทงตรงนี้หรอก อันนี้มากินบ่ได้ ตามหลักก็กินบ่ได้ เพราะมันเหนียวโพด อ๋อ พี่น้อง เรียนหน้ากระดานเลยครับผม มันมีคนมาคอมเมนต์ว่าผมจัดฉาก จัดฉากเก็บเห็ดครับว่าพี่น้อง จริงๆ ผมไม่ได้จัดฉากเลยครับเด้อ มันขึ้นธรรมชาติครับผมเนี่ย บ้านดอยเนี่ย ไม่ได้จัดฉากหรอกครับ ธรรมชาติครับผมเนี่ย เนี่ย ป๊าด พี่น้องเอ้ย อู้ คักขนาดครับผม โอ้ย พี่น้อง เฮ้ย พี่น้อง พวกเนี้ย คักขนาดครับผม โอ้ อันนี้กองที่สี่ครับผม พอเลยครับผม คักขนาด คักขนาด ครับผม อันนี้ได้สี่กลุ่ม แต่กลุ่มบ่ค่อยใหญ่ครับผม แต่ว่าก็ได้หลายแล้วพี่น้อง แต่ว่ามาสองแกงได้อยู่ ก็ถือว่าหลายเด้พี่น้อง แต่บางเทื่อมันออกเจ็ดกลุ่มแปดกลุ่มไว้ได้นี่ เห็นอันนี้นะ พี่น้องงามขนาดเลยครับผม หมานขนาด นึกว่าบ่หมานพี่น้อง โอ้ย สอนคักกันไปเนาะ ครับผม เห็นอันนี้งามขนาดครับผม โอ้ ไปแกงอีกแล้วพี่น้อง มื้อนี้กับข้าวได้อีกแล้ว ครับผม ฝากติดตามอีพีต่อไปนะครับเด้อ ว่าสิหมานแบบนี้บ่ครับผม ครับผม มื้อนี้ก็หมานแบบนี้เนาะพี่น้องเนาะ เอ้ย กะต่า กะต่าก็งามพี่น้อง กะต่าใหม่เนี่ยงาม กะตั้งซื้อกะต่าใหม่มานี่ หมานทุกอีพีเลยพี่น้อง ตั้งซื้อกะต่าใหม่มานี่ มีแต่อันงามๆพี่น้อง มันงามย้อนกะต่าพี่น้อง กะต่ามันงามมาเลย เห็ดก็เลยงามนำเนาะ ตะกี้กะต่าขี้ฮ้ายก็บ่ได้ขี้ฮ้ายกันนะพี่น้องเนาะ โอเคครับผม ยังไงก็ฝากติดตามอีพีต่อไปนะครับเนาะ ยังไงก็ขอบคุณหลายๆครับ เอฟซีใหม่ เอฟซีเก่านะครับเนาะ ที่เข้ามาชมและให้กำลังใจครับ แล้วก็ขอบคุณหลายๆ เอฟซีใหม่นะที่กดมาซับสไครบ์ให้ครับผม จะฝากติดตามอีพีต่อไปนะครับเนาะ เดี๋ยวผมพยายามจะไปหาเห็ดงามๆมาให้เบิ่งครับผม สิว่าสิไปหาซุมื้อนั่นแหละ สิหกสันก็สิบุกบั่นเข้าไปเนาะพี่น้องเนาะ โอเคครับผม ฝากติดตามอีพีต่อไปครับผม สวัสดีครับ